겨울만 되면 소화 불편, 기침, 차가운 손발 반복되시죠? 이럴 때 자연이 내어준 따뜻한 약재, 후박나무가 은근히 힘을 발휘합니다. 제주와 남부숲에서 자라는 후박나무의 껍질, 후박피에는 마그놀롤 호노키올 같은 활성 성분이 가득해서 소화력을 끌어올리고 장내 가스를 부드럽게 풀어줘요. 겨울철 건조해진 기도엔 점막을 보호하고 가래 배출을 돕는 호흡기 케어 효과도 있어 기침이 잦은 분들에게 작은 안도가 되죠. 늘 손발이 시린 분들은 후박 특유의 따뜻한 기운이 혈액순환을 깨워 전신을 은근하게 데워주는 걸 느끼실 거예요. 따뜻한 후박차 한 잔이면 몸이 천천히 풀리며 하루의 균형이 돌아옵니다. 겨울 속 작은 불빛처럼 여러분의 몸을 차분히 돌봐주는 후박나무. 오늘도 따뜻한 하루 되세요. 좋아요, 구독은 사랑입니다. 영상에 다 담지 못한 정보는 댓글 속에 담아뒀어요.